যারা প্রকৃত আল্লাহর ওলি, দুনিয়ার মইধ্যে আল্লাহর হুকুম মানিয়েরে চইল্যে, ইতারা মৃত্যু যিয়ান আছে ইয়ানরে ন ডরায়। ইতারার বেফারে আল্লাহর পয়গাম্বরে হইয়ে দেরি, তুহফাতুল মুমিনিল মউত। মৃত্যু যিয়ান আছে ইয়ান ইতারাল্লাই বুলি উপহার স্বরূপ। ইতারা মউতরে ন ডরায়। ইতারা আগেবারে প্রস্তুত থাকে দে। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই যেই রমজানত মইধ্যে জুমাবারে এন্তেকাল অইবো, আল্লাহু আকবার, এই রমজানর জুমাবারর আগে অইতে সুন্দর গরি চুল-টুল হাডি, মুছ-টুছ ছাডি, সুন্দর হঅর-চুয়র গাত দি, এমন ভাবে প্রস্তুতি গ্রহণ গরিগ্যে দে, ইয়ার 3-4 দিন আগে অইতে শুধু এক গজা ফরাত আছে, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. খাঁচার ভিতর বন্দি পাখি যেভাবে নাকি উড়াল দিতো চায়, যারা প্রকৃত আল্লাহর ওলি, মৃত্যুর আগ মুহূর্তে তারা সেভাবে আল্লাহর হাছে যাইবল্লাই ছটফট গরে, সুবহানাল্লাহ। خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. ইতারাত্তুন যাইতে ডর ন লাগের, যাইবল্লাই আরো ছুট গরের কিয়া? ইতারার জীবনান তো আল্লাহর হুকুম মানানির মইধ্যে গেইয়ে, তো ডর কিয়র আর? এইল্যা পটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই এন্তেকালর আগ মুহূর্তে হুজুররে একজনে যাইয়েরে হদ্দে, হুজুর, এহন তো একেবারে শেষ অবস্থা, অনত্তুন কেন লাগের? আল্লাহু আকবার, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই হদ্দে, আঁত্তুন এহন বেশি ভালা লাগের। হদ্দে কিয়া হুজুর? হদ্দে এতদিন আছিলাম দে ইন বেগ্গিন ফরিয়ার বাড়ি, ফরিয়ার ঘর। ইয়া যাইয়্যুম মইধ্যে নিজর বাড়ি, নিজর ঘরত। সুবহানাল্লাহ। হতা ইয়ান এন আইবো নাকি? এত সহজে আইবো নাকি মুখদি হতা ইয়ান? হতিক্কিন মুজাহাদা গরা ফরিবো, হতিক্কিন চেষ্টা গরা ফরিবো, হতিক্কিন নিজর দিলরে এভাবে মজবুতির সহিত বাঁধি লওয়া ফরিবো। ইন আঁই তো ন হইতে, কিন্তু সম্ভব ন। الذين آمنوا وكانوا يتقون. যারা প্রকৃত আল্লাহর ওলি, ইতারা অইয়্যে দে নাফরমানি, গুনাহ যিন আছে ইনরে তিয়াগ গরে, গুনাহ ন গরে। ইতারা জিন্দেগিত গুনাহ গরিত ন ফারে। গুনাহ গরে দুন আল্লাহর ওলি অইত ন ফারে। এতল্লা আউলিয়ায়ে কেরামর সর্বপ্রথম আদর্শ অইয়্যে দে, ইতারা নিজর জীবনান গুনাহমুক্তভাবে গঠন গরিগ্যে। আঁরাত্তুনও আউলিয়ায়ে কেরাম যদি, ওলি যদি মানিদ্দে অয়, ওলি মানন মানি কি? হ্যাঁ? আঁরার দেশর মইধ্যে ইন লইয়েরে মারামারি হইয়্যে। হদ্দে ওলি ন মানে। ওলি মাননর অর্থ কি? হঅ চাই ভাই, আঁরে এক্কা গরি, আঁই ন জানি দে। হঅ চাই? ওলি মানন মানি অইয়্যে দে চাইরগান হাম গরন, হঅ চাই বা, হউয়ান হাম? এই চাইরগান হাম ওলি সম্পর্কে যারাত্তুন তাইবো ইতারা বেগ্গুন ওলি মানে। ওলি মানন মানি এডে ওলির মাজারত যাইয়েরে নাচন নয়। ওলি মানন মানি ওলির মাজারত মইধ্যে যাইয়েরে নাচ গান গরন নয়। ওলি মানন মানি কি? 1 নম্বর ওলি মানন মানি ইতারারে অন্তরে মহব্বত গরন। 2 নম্বর ওলি মানন মানি তারার নাম্মান সম্মানর সহিত লন। 3 নম্বর ওলি মানন মানি তারা যেভাবে দুনিয়ার মইধ্যে নিজরে আল্লাহর হুকুম মানিবল্লাই উৎসর্গ গরি দিয়ে, তারার দেহাই দেহাই তারার জীবন অনুযায়ী নিজেও এভাবে আল্লাহরে মানিবল্লাই প্রস্তুত তাহন। 4 নম্বর ওলি মানন মানি আউলিয়ায়ে কেরামর কবরত মইধ্যে জিয়ারত গরাইবা, কিন্তু চাইয়ো জিয়ারত গরাইত ফারিবা দে, এত্তুন কিছু খুঁজিত ফাইত্যা ন। উগ্গুয়া অইয়্যে দে জিয়ারত গরন, যাইয়েরে কিছু ফরন, ইতারার নাম্মান উছিলা দিয়েরে আল্লাহর হাছে দোয়া গরন। বেশ কম আছে। উগ্গুয়া অইয়ে দে ইতারাত্তুন ডাইরেক্ট তুয়ন, আর উগ্গুয়া অইয়ে দে ইতারার নামর উছিলা দিয়েরে আল্লার হাঁছে তুয়ন। হতা দুয়া দুই ডইল্যা। উগ্গুয়া অইয়ে দে বাঁচিবল্লাই হঅন, আর উগ্গুয়া অইয়ে দে হাইবল্লাই বাঁচন, বেশ কম নাই? ইয়ারা বেগ্গুন হাইবল্লাই বাঁচিদ্দে, বাঁচিবল্লাই হাইদ্দে ন। বেশ কম আছে। এতল্লাই হানা হলিমত্তর হানা। ইন হালাল নে, হারাম নে, কিচ্ছু ন চায় দে। হদ্দে আঁর ইনে কি? গরু গোস্ত না? হদ্দে, তো ফুরাই গিয়ে তো। হডিয়ার গরু ইবা হঅ আগে দি তুই। বিরিশ গরু নে নাকি এই বলদ গরু, হডিয়ার, হদ্দে সাদা বলদ। হডিয়ার হদ্দে ইন্ডিয়ান, হদ্দে গম অইয়ে। ইতারা এনো মার অংশ অইরে ন হাইবো, গুমুত সাফ গরি আঁরারে দিবো, আঁরা গোস্ত হই হাবিলে, অসুবিধা নাই। উনরে তো আল্লায় এনো রাইক্কে দিয়ে নল্লাই। তারা এনো গুমুত সাফ গরিয়েরে ফালি তুলিয়েরে আঁরারে দিবিলে নি, মার অংশ হই ন হাইস, আঁরা হাবিলে মজা গরিয়েরে। হানা অইলে অইয়ে শুধু হালাল হারাম চান না। হদ্দে হারাম হদ্দে মলই অলে গলাত বাজি গিয়ে নাকি হারাম বুলি, কেনে? বেশ কম আছে, উগ্গুয়া অইয়ে দে হাইবল্লাই বাঁচন, আর উগ্গুয়া বাঁচিবল্লাই হঅন, বেশ কম আছে। অনর জীবন সফল অইবো দে হঁত্তে, বাঁচিবল্লাই হাইলে, হাইবল্লাই বাঁচিলে ন। হাইবল্লাই বাঁচিলে ন। যারা প্রকৃত আল্লার ওলি, ইতারার ফুরা জীবন ইয়ান উৎসর্গ গরি দিয়ে দে আল্লারে মানিয়েরে। তো তুঁই যদি ওলি মানত দই, ইতারার মতো গরি তুঁইও আল্লার লাই বুলি নিজর জীবন উৎসর্গ গরি। তুঁই না ওলি মানানি বুঝি। 2 নম্বরর মইধ্যে আউলিয়ায়ে কেরাম অলর লাই বেয়াদবিমূলক হনো আচরণ ন গরিবা। কিয়া? আল্লাহ পাক রব্বুল আলামিন দুই প্রকারর অফরাধর শাস্তি দুনিয়ার মইধ্যে দে। আখেরাতত তো আছে দে আছে। দুনিয়ার মইধ্যে আল্লায় দুই প্রকারর অফরাধর শাস্তি দুনিয়াত দিবো। আখেরাতর কিন্তু মারিবো এডে আছে, এডে যে বেশি ফিডত তেল মাজি যা ফরিবো, ঠিক আছে। দুনিয়াত তো দিবো দে। হয়তো দুনিয়াত কিয়ল্লাই দের আবার আখেরাতত দিলে, দুনিয়াত দিবো দে যাতে গরি সারা পৃথিবীর মানুষ এত্তুন শিক্ষা অর্জন গরিত ফারে। أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. وقال تعالى في آية أخرى: إنما يخشى الله من عباده العلماء. العلماء. وقال سيدنا رسول الله صلى الله عليه وسلم: من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار. وقال سيدنا رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী কালীপুর আল ফালাহ ইসলাম প্রচার সংস্থার ব্যবস্থাপনায় সমাজের সর্বস্তরে ইসলামী জীবন আদর্শ বাস্তবায়নের লক্ষ্যে আজিয়ার এই আজিমুশ শান ওয়াজ মাহফিলর সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মাহফিল এন্তেজামিয়া কমিটির পক্ষত্তুন উগ্গুয়া বিষয়বস্তু নির্ধারণ গরি দিয়া গিয়ে। আউলিয়ায়ে কেরাম ও হক্কানি ওলামায়ে কেরামের জীবন আদর্শ, এই বিষয়ে কিছু হতা অনরার সামনে হইবল্লাই বুলি আঁরে জিম্মাদারি দিয়ে। সেই হিসেবে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর দুই জাগার দুয়া পরিপূর্ণ আয়াতে কারিমা আর উগ্গুয়া আয়াতর কিছু অংশ বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, সংক্ষিপ্ত সময়ে এখলাসর সহিত কিছু দ্বীনি মুজাকারা আল্লায় আঁরারে গরনর, শুননর সাথে বুঝিয়েরে আমল গরনর তৌফিক দান গরুক, আল্লাহুম্মা আমিন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ألا إن أولياء الله, নিশ্চয় নিশ্চয় যারা প্রকৃত আল্লাহর ওলি, لا خوف عليهم ولا هم يحزنون, তারাল্লাই হনো ভয় নাই, তারাল্লাই হনো টেনশন নাই, পেরেশানি নাই। ওলি কারা? আল্লাহ নিজেই আল্লাহর ওলির পরিচয় দের, الذين آمنوا وكانوا يتقون। যে সমস্ত ইমানদার গুনাত্তুন বাঁচে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরে, ওই সমস্ত সকল ইমানদার আল্লাহর ওলি। ওলিয়ুন শব্দর অর্থ অইয়ে দে বন্ধু। আল্লাহর ওলি মানি আল্লাহর বন্ধু। তারার জীবন, তারার আদর্শ, তারার চলাফেরা, তারার উডক বৈডক, তারার হতাবার্তা, তারার লেনদেন, তারার সব কিছু আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিধিবিধান মতে, নিয়ম অনুযায়ী তারা গরে। এতল্লা আল্লাহ পাক রব্বুল আলামিন নিজেই বয়ান গরেদ্দে, الله ولي الذين آمنوا। আল্লাহ হদ্দে, আঁই নিজেই ইমানদারর বন্ধু। বন্ধু মানি বন্ধুয়ে বন্ধুর হতা, বন্ধুর আদর্শ, বন্ধুর নিয়ম নীতি ইন মানিবল্লাই বুলি উগ্গুয়া তড়প থাহে, আগ্রহ থাহে। যারা আল্লাহর বন্ধু, ইতারা আল্লাহর হতা মানিবল্লা সব সময় সর্বদা প্রস্তুত। যারা আল্লাহর ওলি, আল্লাহর বন্ধু, ইতারার জীবনী, ইতারার ফুরা জীবন অনে যদি রিসার্চ গরন, স্টাডি গরন, গবেষণা গরন, এক হতা বাইর অইবো দে, ইতারা সর্বদা আল্লাহর হুকুম মানিবল্লা প্রস্তুত। এহন আঁই যদি অলি অইতো চাই, আঁর হাম ইয়ান। অলি অইবল্লা হামাহাই মাথাত ফঁরি, জুব্বা ইন ন লাগের। ওলি অইবল্লাই ইমানদার যেত্তে তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবো, আল্লাহ হদ্দে ইবা আঁর ওলি। দরসে নেজামি এবং অন্যান্য সমস্ত মাদারেস, মাদ্রাসাসমূহর মইধ্যে উগ্গা কিতাব ফরায়, আকিদা সংক্রান্ত শরহুল আকায়েদ। এই আকিদা সংক্রান্ত কিতাবর মইধ্যে ওলির সংজ্ঞা, ওলির পরিচয় দেদ্দে 1 নম্বর, আল ওয়ালিয়্যু হুয়াল আরিফু বিল্লাহ। ওলি কাকে বলে? যিবা আল্লারে চিনে, আরেফ বিল্লাহ, আল্লারে চিনে। ইবা যদি নিজে আল্লারে ন চিনে, তই ইবা নিজর মুরিদান যারা আছে, ইতারারে হারে চিনাই দিবো? যিবা নিজে আল্লারে ন চিনে, নিজে হেদায়তর উঅর নাই, ইবা আরেকজনরে কিভাবে হেদায়ত গরিবো? কিয়ামতর ময়দানত যেত্তে নাকি মানুষ বেগ্গুনরে আল্লায় উপস্থিত গরিবো, তো দুনিয়ার মইধ্যে যে যার অনুসরণ গইত্তো, ইতারা কিয়ামতর মাঠত ওই বড় বড় নেতা যুন আছে, যারার হতা ইতারা দুনিয়ার মইধ্যে অনুসরণ গইত্তো, ইতারারে হইবো এডে কিয়ামতর মাঠত, আঁরা দুনিয়াত হনো জাগাত বাজি গেলই, যেত্তর অফরাধ গরিগম গরি, ফুলিশে ধরি লই গেলে অইয়ো, অনে টেলিফোন গরি মত্তর আঁরারে ছুড়াই লইয়ন। তো আজিয়া কিয়ামতর ময়দানত আঁরার সামনে আজাব দৃশ্যমান। অনে আঁরারে এক্কা গরি এই এডে কিয়ামতর মাঠত মইধ্যে আঁরারে এক্কা উদ্ধার গরন আল্লার আজাবত্তুন। হনে হইবো দে, দুনিয়াত যারা কর্মী অল আছিল, ইতারা। হডে হইবো দে, কিয়ামতর ময়দানত হারে হইবো দে, লিল্লাযিনা ইস্তাকবারু, দুনিয়াত মইধ্যে ইতারা যারারে ফলো গরিয়েরে চইলতো, মডেল বানাইয়ে, আদর্শ বানাইয়ে, যারার হতায় জান দিবল্লা প্রস্তুত অই গিয়ে, যারার হতা ফঅনর সাথে সাথে মানিবল্লা প্রস্তুত অই গিয়ে, ইতারারে কিয়ামতর মাঠত মইধ্যে দুর্বল, কমজোর, যারা সাধারণ মানুষ আছে, ইতারা হইবো। কোরআন শরীফত আছে। আল্লাহ পাকে বয়ান ফরমার, وبرزوا لله جميعا فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء. কিয়ামতর ময়দানত সমস্ত মানুষ বেগ্গুনরে যেত্তে আল্লার আদালতর মইধ্যে দাঁড় গরাইবো, আল্লার সামনে উপস্থাপন গরাইবো, আল্লার সামনে থিয়া গরাইবো। فقال الضعفاء للذين استكبروا, দুনিয়ার মইধ্যে যারা অধীনস্থ আছিল, তারা তারার উপরস্থ অলর হাঁছে আবেদন গরিবো। إنا كنا لكم تبعا। ও আঁরার উপরস্থ নেতা, আঁরা তো দুনিয়ার মইধ্যে অনর অনুসারী আছিলাম। অনে হতা হঅনর সাথে সাথে আঁরা বাস্তবায়ন গরিবল্লাই প্রস্তুত আছিলাম। অনে টেলিফোন গরি হঅনর সাথে সাথে আরেকজন বিদ্রোহী প্রার্থীর ঘর ভাঙি দিলাম। অনে টেলিফোন গরি হঅনর সাথে সাথে আঁরা আরেকজনর বাড়ির মইধ্যে হামলা গরি গেলাম। দুনিয়ার মইধ্যে যা অর্ডার দিয়ন আঁরা বেগ্গুনে ফালন গরিগি। কিন্তু ইনর হারনে আজিয়া তো আঁরার সামনে আজাব দৃশ্যমান। فهل أنتم مغنون عنا من عذاب الله من شيء। ইয়া আল্লায় আঁরারে যে শাস্তি দিবো, এত্তুন কিছু টেলিফোন গরি হমাই দেও না। হনে হইবো দে? কিয়ামতর মাঠত অধীনস্থ অলে উপরস্থ অলরে হইবো দে। তহন ইতারা কি হইবো? قالوا لو هدانا الله لهديناكم। ওডা আঁরা হইয়ি মত্তর এনে দূর কা মাইল্লি? এদিগ্গিন ওয়াজ নসিহত, এত উপদেশ, কোরআন হাদিসর দৃষ্টিতে ওলামায়ে কেরাম অলে তরারে এন গরি মানা গরি গিয়ে দে, খবরদার অন্যায় ন গরিস, হারামত লিপ্ত ন অইস, মানুষ অলর উঅর জুলুম ন গরিস। এত কিছু হঅনর ফরও হনো আলেমর হতা তুই ন ধরস। আঁরা হঅনর সাথে সাথে দলীয় ফদ ফাইবল্লাই, দলীয় ফদর মইধ্যে উচ্চ পর্যায়র আসন ফাইবল্লাই, নমিনেশন ফাইবল্লাই, তুই আঁরার হতা অক্ষরে অক্ষরে বাস্তবায়ন গরি গিয়স। আঁরা নিজেরা যদি হেদায়তর উঅর থাইলে, তহন তরারে না হেদায়ত গরিত ফাইত্তাম। لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص। এডে এহন আর হাঁদিয়েরেও লাভ নাই, আবার ন হাঁদিয়েরে সবর গরি হতদিন থাইয়েরে হনে আবার মাফ তাফ গরি দিবো নে, এই আশাও ন গরিস। এডে হাঁদন যাইল্লে, ন মাতি বই থাহন অইলে আজাব অনিবার্য, হামাহাই আজাবত লিপ্ত অওয়া। তইলে আঁরা নিজেরা যদি হেদায়তর উঅর থাইলে না তরারে হেদায়ত গরিত ফাইত্তাম। অলি যিবা আছে ইবা আল্লারে চিনে দে এন অওয়া ফরিবো। ইবা নিজে যদি আল্লারে ন চিনে, তইলে ইবা গরিবো কি? অনরে যদি আল্লারে চিনাই দিত ন ফাইল্লে, অনর ভিতর আছে দিন বেগ্গিন চিনাইয়া নিয়ে নিবে। উগ্গা অইয়ে দে চিনাইয়া দেওয়া, আর উগ্গা চিনাইয়া নেওয়া, বেশ কম আছে। উগ্গা অইয়ে দে চিনাই দিবো, আর উগ্গা হারি লইবো। অলি যিবা আছে ইবা নিজে যদি আল্লারে ন চিনে দে অয়, নিজে যদি মুত্তকি ন অয় দে অয়, নিজত্তু যদি তকওয়া ন থাহে দে অয়, তইলে ইবার হাঁছে যুন যাইবো ইবা এজা আত উজু চাইবো দে। কিস ভারী গরি লই যার নে নাকি হাইল্লা আতে যার, ইয়ান চাইবো দে। ইবা অনরে হনো ফথ দেহাইত ফাইত্তো ন। এতাল্লাই ওলি অইবল্লাই 1 নম্বরত আল্লার জাত ও সিফাতর এলম থাআ ফরিবো। 2 নম্বরত আল মুজতানিবু আনিল মাআসি, আল্লার ওলি হারা, যারা বিষাক্ত অজগর সাপের চাইতেও বেশি গুনারে ডরায়। আল্লার ওলি হারা, যারা নিজে গুনাত্তুন বাঁচে। গুনাগার হনোদিন ওলি অইত ন ফারে, ওলি হনোদিন গুনাগার অইত ন ফারে। ইন নিসবতে তবায়ুন। গুনা এবং বেলায়ত ইয়ান এক জাগাত জমা অইত ন ফারে। ওলি হারা? আল মুজতানিবু আনিল মাআসি, যারা নাফরমানিত্তুন নিজরে বাঁচায়, নাফরমানিত্তুন বাঁচে, ইবারে হয় দে আল্লার ওলি। তকওয়ার মানি অইয়ে দে ইয়ান। তকওয়া মানি যিবা ডরাইয়েরে চলে। ডর মানি আল্লারে ডরায়। তো যিবা আল্লারে ডরায়, ইবা জিন্দেগিত নাফরমানি গরিত ফাইত্তো ন। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারা প্রকৃত আল্লার ওলি, ইতারা গুনাত্তুন নিজরে বাঁচায়, গুনা ন গরে। ফারে না? গুনাত্তুন বাঁচিত ফারে না? ন মাতো। চেষ্টা গইল্লে না ফারিবা, তুঁই হনো চেষ্টা গরি চাইয়ো না। আঁরা তো সাত জনর ভিতরে বই আজান যেঁত্তে দিয়ে মুনাজাত গরিবল্লা, ইন্দি সিগারেটও আছে, ধুঁয়া যার ইতে এদ্দুর সিগারেট সহ, মাছ সিগারেট, মুনাজাত মাছ সিগারেট। এনে এদ্দুর ধরিয়ে দে, ধরিয়েরে এনে মুখত ফুঁসিয়ে দিয়ে। তে একজনে হদ্দে, আজান দিয়ে দোয়া মুনাজাত গইল্লে ঠিক আছে, নমাজ ফইত্তে ন যাবি না? হদ্দে একজনে দিন গরি ন ফারিবো, ওডা মুনাজাত গরা বাদ দে। তুই মুনাজাত ন গরস, ওয়াবি হলি আর। তুই শুধু মুনাজাত গরি বই থাকবি না, নমাজ ফইত্তে ন যাবি না? আঁই তো হনোদিন চেষ্টা ন গরি, অ বন্দা চেষ্টা গরি চঅ না, এক সপ্তাহ চেষ্টা গরন, 15 দিন চেষ্টা গরন, এক মাস চেষ্টা গরন, গুনাত্তুন বাঁচিয়েরে এক সপ্তাহ চলন না, আলাদা উগ্গা তৃপ্তি ফাইবান, মজা ফাইবান। যারা প্রকৃত আল্লার ওলি, ইতারা সর্বদা গুনাত্তুন বাঁচিবল্লা প্রস্তুত। যেমন কিতাবত ঘটনা আছে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাই, জগৎ বিখ্যাত একজন মুহাদ্দিস, জগৎ বিখ্যাত একজন আল্লাহর ওলি সফর গরের। এহন এনে সফর বেশি সহজ। এনে বেইন্নে ফুছার লইয়ে দে হডে, হদ্দে আঁই গুনুরি। রাতিয়ে টেলিফোন গরি আর হডে, হদ্দে আঁই মদিনা শরীফ। কিরে তুই বেইন্নে এডে আছিলি ফাল্লার? হদ্দে আঁই গেইলাম তো 8টা বাজে এয়ারপোর্টত দেখি, 9টা বাজে ফ্লাইট, 3টা বাজে হদ্দে এডে এয়ারপোর্টত লাইম্মি গিয়া, হদ্দে গিয়া তাই গিয়ে মদিনা শরীফ। এব্বে সহজ। এত্তে সফর যিন আছিল, সফর ইন এত সহজ ন আছিল। মানুষ সফর গইত্তো তো গুরাত গরি, গাধাত গরি। তইলে সফর গরেদ্দে এডে এক জাগাত যাইয়েরে, এইল্লা এক্কান তাম্বু টাকি সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এক জাগাত অবস্থান গরের। তাম্বু বেড়াইয়ে চারিগিনেদি। রইদর ভাফ ইবা, রইদর গরম ইবা ন লাগে ফান। ছাবার মইধ্যে বইয়েরে কিছু হানা ফিনা ফানি টানি হাইবো। হঠাৎ গরি দেহা যাদ্দে তাম্বুর ভিতরে বাআদ্দিত্তু তাই আত এক্কান ঢুকাই দিয়ে। সুলাইমান ইবনে ইয়াসারে মনে গইর্গে দে, ইবা হনো উগ্গা ভিক্ষুক, ফইর, মানুষর সামনে আত ফাতে দে এইল্লা বউত মানুষ নাই নে? আর মানুষ দুই তিন ডইল্লা আছে। হদুন আছে দে গ্যাং অনুযায়ী ভিক্ষুক। মানে ইতে হনো ভিক্ষে গরা ফরেদ্দে গরেদ্দে নয়, ইতারে গরাত দিয়ে দে। মাসিক বেতনদার, ইতে টিঁয়া যেদুন ফাইবো বেগ্গুন ইতার ন। ইতারে এনে মাসে বেতন দিবো দে এইল্লা। আর হদুন আছে দে প্রকৃতপক্ষে অভাবত ফরিয়েরে ভিক্ষা গরে। এইল্লা হনো ভিক্ষুক যদি অনর সামনে আইয়ে দে অয়, তিন্নানত্তু হনো এক্কান হাম গরিবান, চতুর্থ আর ন গরিবান। তিন্নান কি? 1 নম্বর, অনর যদি সামর্থ্য থাইলে ইবারে আর জিন্দেগিত ভিক্ষা গরা ন ফরে ফান এইল্লা এক্কান এন্তেজাম গরি দো। ফুছার ল আগে, তুই ভিক্ষা কিয়ল্লা গরদ্দে? ইতে হদ্দে আঁত্তু এছাড়া আর হনো উফায় নাই। তইলে ইতারে এন এক্কান হাম গরি দন, যিয়ানর হারনে ইতাত্তুন আর ভিক্ষা গরা ন ফরে। যদি ইয়ান ন ফারন দে অয়, তইলে নগদ যা আছে এত্তুন কিছু দ। দিবাল্লাইও কিছু নাই, 3 নম্বরত নরম হতা হইয়েরে ইবারে এক্কান সান্ত্বনা দ। হউয়ান হাম? 1 নম্বর, এমন ভাবে ইবারে সহযোগিতা গরো যাতে আর ভিক্ষা গরা ন ফরে। এক্কান রিক্সা লই দিও। অথবা এক্কান গুরা মিক্কা ফুটপাতর মইধ্যে চার দোয়ান ধরাই দিও। আর যদি এরে এদ্দুর সামর্থ্য অনত্তুন ন থাহে, নগদ যা আছে কিছু দ। এদ্দুরও যদি দিবাল্লাই ন থাহে, নরম ভাষায় ইবারে বুঝ দ, অ ভাই, আজিয়া দি ন ফারির, ফরে আইস্যো, বুইজ্জো না? আঁই আবার সামনে চেষ্টা গইজ্জুম, আজিয়া আঁই ন ফারির, মাফ গরি দো। হদ্দে এই তিন্নানত্তু হনো এক্কান গরিবান দে, চতুর্থ নম্বর আরেক্কান ন গরিবান। কি? দি ন ফারিগিয়ুম, সাত ন গরি, ফইলা সাত দিন কি রইল? তোরাত্তু আর হনো হাম নাই? এই জাতীয় হনো হতা অনর সামনে হাত ফাইত্তে দে ইবারে ন হইয়ো। কিয়া? আল্লায় যেন ইবারে অনর সামনে হাত ফাতাইয়ে, 5 মিনিট ন লাইবো আল্লাত্তুন অনরে আরেকজনর সামনে ভিক্ষুক বানাই দিতে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। এই অবস্থার মইধ্যে বাআদ্দিত্তুন তাই ভিতরে আত ঢুকাই দিয়ে। ইবায় মনে গইর্গে দে ভিক্ষুক বুলি, হানা ফিনা লাগেদ্দে, দুয়া হানা ফিনা তোয়ার বুলি। তই সুলাইমান ইবনে ইয়াসারে কেন গইর্গে, হাত দে এত্তু রুটি আদ্দান ছিঁড়িয়েরে ইবারে দিয়ে। ইবা আত ন লারে। হদ্দে হনে আদ্দান দিয়ে দে ন লর নি, গুঁডা উগ্গুয়া দি চাইয়ে, ইয়ো আত ন লারে। হদ্দে হনে ইবা হানা ন লাগের, টিঁয়া ফইসার প্রয়োজন অইয়ে নি, জেফত আত গলাই দি টিঁয়াও দিয়ে, ইবা তাও আত ন লয়। ভিতরত্তু হঅর, ওই টিঁয়া দিয়ে দে, 100 টিঁয়া দিয়ে, আর লই যা গইছি না, আরো কিছু আত নাই, ইবা আত ন লারে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরত্তু তাই ডাক মারের, কিরে ও তুঁই হন জাতর ভিক্ষুক? তোঁয়ারে টিঁয়া দিলাম দে তুঁই ন লর, হানা দিলাম দে, রুটি দিলাম দে ন লর, তুঁই কি চঅদ্দে হঅ চাই। তহন বাইরত্তুন আওয়াজ আইয়ে দে একজন যুবতী, একজন রূপসী মহিলার আওয়াজ। ইবায় ডাক মারের, ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই আর্থিক সংকটত ফরি তোঁয়ার হাঁছে অর্থ ভিক্ষা চাইবাল্লাই হাত টাইন্নি দে নয়। আঁই ক্ষুধার্ত অবস্থার মইধ্যে পেরেশান অইয়েরে তোঁয়ার হাঁছে হানা ফিনাল্লাই হাত ফাইত্তি দে নয়। কিয়ল্লা হাত ফাইত্তি ন জানত দে না? আঁর মতো একজন যুবতী, রূপসী একজন মহিলা, একজন যুবকর হাছে যেই জিনিসিয়ান চায়, আঁই এই জিনিসিয়ানল্লাই তোঁয়ার হাছে হাত ফাইত্তি দে। অর্থাৎ গুনার প্রস্তাব দিয়ে দে। এই প্রস্তাব ইবা ফঅনর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাই এমন ভাবে হান্নাহাটি গরের, এমন ভাবে জোরে আওয়াজ গরি গরিয়েরে হাঁদের। হদ্দে হনো মানুষর মা মারা গেলে, বাপ মারা গেলে, বেই মারা গেলে, সন্তান মারা গেলে যেভাবে হাঁদে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাই তাম্বুর ভিতরে এভাবে হান্নাহাটি আরম্ভ গরি দিয়ে। ইবার গাই বেড়ে ভিতরে হাঁদাত আছে। বাদ দিত্তু মাইয়াফুয়া হদ্দে, কিরে ইবা হন জাতর মানুষ? মাইনষে আঁরে এক্কা গরি চাইবল্লাই, ইস্কুল ছুটি দিলে, এনে এই রুট ইবার মইধ্যে যেতুক্কুন ব্রিজ আছে, বেগ্গুনর মইধ্যে বই থাহে দে জোয়ান ফোয়া। আঁরে এক্কা চাইবল্লাই, বাদ দিত্তু তাইলে। এই জাগাত আঁই নিজে উজিয়েরে মলইবারে প্রস্তাব দি দি, এই যুগর মানুষ নিয়ে। ইবারে আঁই কি সুন্দর এক্কান প্রস্তাব দি, নাউজুবিল্লাহ, গুনার প্রস্তাবরে ইবা সুন্দর প্রস্তাব হদ্দে। ইবা এডে হাঁদা শুরু, ইবা দেগিয়ই মাইয়াফুয়া শরমে। মাইয়াফুয়া ইবা এনে শরমে দেগিয়ই। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাই এমন ভাবে হাইন্দে দে, এক্কু হাঁদানি ছড়ে। সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই। ঘুমর মইধ্যে স্বপ্নত দেহেদ্দে আল্লার পয়গাম্বর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে সুলাইমান ইবনে ইয়াসাররে ডাক মারের, "ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, তুঁই আজিয়া এমন এক্কান হাজ গরি দেহাইয়ো, যেই হাজসান আজিয়াত্তুন অনেক বছর আগে আল্লার একজন পয়গাম্বর ইউসুফ আলাইহিস সালামে গইর্গি। এইল্লা এক্কান পুণ্যময়, এইল্লা এক্কান ভালো হাজ আজিয়া তুঁই গরিয়েরে দেহাইয়ো।" চেষ্টা গরি গিয়ে গুনাত্তুন বাঁচিবল্লা হাইন্দে। ইয়াত আঁই আঁসি আঁসি গুনা গরি দে, হাইন্দাম তো দূরর হতা। এতাল্লা ইমামে গজালি রহমতুল্লাহি আলাইহি লেহেদ্দে, من أذنب ذنبا وهو يضحك فإن الله تعالى يدخل النار وهو يبكي। যারা আঁসি আঁসিয়েরে গুনা গরে, হদ্দে অতি সত্বর আল্লায় তারারে জাহান্নামত দিবো, যে অবস্থাত ইতারা হাঁদিবো। ومن أطاع وهو يبكي فإن الله تعالى يدخل الجنة وهو يضحك। আর যারা নাকি এবাদত গরেদ্দে হাঁদি হাঁদি, ইন্দি নমাজও ফরের, চোগদি ফানিও ফরের, আত তুলনর সাথে সাথে বিয়াড়া বিয়াড়া হাঁদে, চোগ ইবা অইয়ে দে ভিজা চোগ, ইবা ফোয়ানা চোগ নয়। এইল্লা হাঁদি হাঁদিয়েরে যারা এবাদত গরে, ইমামে গজালি রহমতুল্লাহি আলাইহি লেহেদ্দে, হদ্দে হাঁদি হাঁদিয়েরে এবাদত গরো, আঁসি আঁসিয়েরে জন্নতত যও। তইলে হতা দুইয়ান, আঁসি আঁসি নাফরমানি গরো, গুনা গরো, বড় গম লাগের, ফেসবুকত ফচার গরর, বন্ধু অলর হাছে শেয়ার গরর, খুব আনন্দ লাগের, অসুবিধা নেই। আজিয়ার দুনিয়ার মইধ্যে যদি আঁসি আঁসি গুনা গরি গিয়ো দে অয়, নাফরমানি গরি গিয়ো দে অয়, হাঁদি হাঁদিয়েরে জাহান্নামত যা ফরিবো। আর যদি এরে এবাদত্তান আল্লার অলি অলর মতো এবাদত গরের, চোগদি ফানিও ফরের, কুরআনর তেলাওয়াত গরের, চোগদি ফানিও বাইরর, নমাজর নিয়ত বাঁধনর সাথে সাথে ইমাম সাবে যেত্তে আলহামদুলিল্লাহি রব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন আয়াত যত ফরা আরম্ভ গরের, ইবার চোগর মইধ্যে ফানিয়ে টলমল গরের, এভাবে যেত্তে এবাদত গরি গরি হাঁদের, ইমামে গজালি রহমতুল্লাহি আলাইহি লেহেদ্দে, হাঁদি হাঁদি যদি এবাদত গরিত ফারি গিয়ো দে অয়, এমন এক্কান সময় আইবো, আল্লায় অনরে জন্নত দিবো, যে অবস্থাত অনর মুখর মইধ্যে মুচকি হাসি থাইবো। সুবহানাল্লাহ। তাইলে নাফরমানিত্তুন বাঁচো, গুনাত্তুন বাঁচন ছাড়া হনো কেউ অলি অইত ন ফারে। অলি মানি কি? যিবা নাফরমানিত্তুন বাঁচে। আর এহন অলিয়ায়ে কেরাম অলর যিন মরকজ কেন্দ্র মাজার শরীফ আছে, ইনরে আঁরা গুনা গরিবল্লাই উত্তম জাগা হিসাবে বাছি লই, নাউজুবিল্লাহি মিন জালিক। যত প্রকারর মাদক, জুয়া, আড্ডাহানা, তাল বাজানা, ইন বেগ্গিন গরি গরি এক তো নিজে গুনাহ হামাইর, দুই নম্বরত এডে যদি প্রকৃতপক্ষে আল্লাহর হনো ওলির কবর তাহে দে অয়, আউলিয়ায়ে কেরাম ইবারেও তো আঁরা কি গরি? অসম্মানিত গরি। আল মুজতানিবু আনিল মাআসি, ওলি অইবাল্লাই দুই নম্বর বৈশিষ্ট্য অইয়্যে দে, গুনাত্তুন বাঁচা ফরিবো, নাফরমানিত্তুন বাঁচা ফরিবো। কেনগরি বাঁচিবেন? হদ্দে অনর হাম অইয়্যে দে চেষ্টা গরন। বন্দায় চেষ্টা গরনর ফরে যিয়ানদি বন্দার চেষ্টা শেষ, ইয়ানদি আল্লাহর সাহাইয্য শুরু। অনে চঅন না, হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গাম্বর, হনো নবী জিন্দেগিত হনো গুনাহ ন গরে। এই ইয়ত আরেক্কান হতা, জুমলায়ে মোতারেজা হিসাবে খিয়াল রাহ, জিন্দেগিত হনো নবী একবারে আদম আলাইহিস সালাম অইতে আঁরার নবী ফইয্যন্ত সমস্ত নবী রসুলগণ কবলান নুবুওয়া, বাদান নুবুওয়া, নবী অইবার আগো, নবী অনর ফরো, কবিরা তো দূরর হতা, সগিরা গুনাহ, ছোডোহাডো হনো গুনাহ হনো নবী ন গরে। হনো নবীত্তু গুনাহ নাই। কিয়া নাই দে? ইতারারে আল্লায় গুনাহ গইত্তো ন দে। কিয়া? হদ্দে সমস্ত নবী রসুলগণ যারা আছে, ইতারারে আল্লাহ পাক রব্বুল আলামিনে নিজর স্পেশাল ক্ষমতা বলে গুনাত্তুন বাঁচিবাল্লাই সহযোগিতা গরে। দুই নম্বর, আল্লাহ পাকে আম্বিয়ায়ে কেরাম অলরে বানাইতে বানাইয়ে দে জন্নতর পবিত্র মাটি দি। তিন নম্বর, আম্বিয়ায়ে কেরাম নবী অল যারা আছে ইতারা আল্লাহর সৃষ্টি জগতর প্রত্যেকটা জিনিস চাইয়েরে আল্লাহ পাকর মারেফতত সব সময় ডুবা তাহে। আঁরা তো উঅর মিক্কা চাইয়েরে হদ্দে গাছ ইবা বেশি সুন্দর ইয়া, শুধু এদ্দুর হই দে, ফুল ইবা বেশি সুন্দর ইয়া, এদ্দুর হই দে। আল্লাহর অলি অল চঅনর সাথে সাথে ফুল সুন্দর দে ইয়ান যেন হয়, এই সুন্দর ইয়ান দিয়ে হনে ইবার আজমত জালালর সামনে অন্তরর মইধ্যে কম্পন সৃষ্টি অয়। যিয়ান আঁরাত্তু নয়। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেত্তে নাকি জুলাইখায় একেবারে সপ্তম রুমর ভিতরে ঢুকাইয়্যই গুনার প্রস্তাব দিয়ে, কেন কঠিন পরিস্থিতি আল্লাহর, যেই ঘরত ইউসুফ লালন ফালন অইয়্যে, যার হাতত মইধ্যে বেসাহারা ইউসুফ সাহারা ফাইয়্যে, এই ঘরর মালকিন, এই দেশর রাজার স্ত্রী, ইবায় যেত্তে গুনার প্রস্তাব দিয়ে, বাঁচনর হনো সুযোগ নাই, হনো সুযোগ নাই। কিন্তু এরফরে ইবা তো নবী। ঘর যিয়ানর মইধ্যে ঢুকাইয়্যে, ইউসুফ আলাইহিস সালাম এক জাগাত বসা, জুলাইখায় মূর্তির উঅরদি হঅর জাফাই দের। ইউসুফ আলাইহিস সালামে হদ্দে, কি জাফাই দে? হদ্দে, আঁর খোদারে হানি ফেডা জাফাই দিদ্দে। হদ্দে, তোর খোদারে হানি ফেডা কিয়ল্লা জাফাই দর? হদ্দে, খোদার সামনে বেগোসিয়া গরিত ফারি না তাল্লাই রি। ইউসুফ আলাইহিস সালাতু ওয়াস সালামে হদ্দে, তোর খোদারে তো হানি ফেডা জাফাই দিলে কিছু ন দেহে। হানি ফেডা জাফাই দিলে কিছু ন দেহে। আর আঁর যিবা রব আছে, মালিক আছে, আঁর যিবা খোদা আছে, ইবা অইয়্যে দে সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, হালা ফাত্তরর হান্ডাত, উগ্গা গুরা মিক্কা হালা ফিঁয়ারা আঁডেদ্দে, ফিঁয়ারা ইবার ঠেঙর মাঝখানে হদ্দুর ফাঁক আছে, ইয়ানও আমার আল্লায় জানে। আবার উঅর মিক্কা চাইয়ের ইউসুফ আলাইহিস সালাতু ওয়াস সালামে দেহেদ্দে হযরতে ইয়াকুব আলাইহিস সালামরে, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম দেহেদ্দে উঅর মিক্কা এভাবে শাহাদত আঙ্গুল দাঁতে হঁরাই দেরি, এক্কা ইউসুফ আলাইহিস সালাম তো চাই দেইক্কে। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে লেহেদ্দে, হদ্দে এই ঘর যিয়ান আছে, ঘর ইয়ানর দরজার মইধ্যে উগ্গা আয়াত লেহা আছে, "ওয়ালা তাকরাবুজ জিনা, ইন্নাহু কানা ফাহিশাতাও ওয়া সাআ সাবিলা।" যাই হোক, হয়তো ইউসুফ আলাইহিস সালামে ইয়াকুব আলাইহিস সালামর সুরত আকৃতি দেইক্যে, অথবা আয়াত ইবা দেইক্যে, কিন্তু অধিকাংশ মুফাসসিরিনে কেরাম অলে হঅদ্দে বুরহানে রব্বানি অইয়্যে দে, আল্লাহ ইউসুফ আলাইহিস সালামর ভিতরে যেই এলম, যেই হুনর, আল্লায় যে এক্কান ফেরাসত দান গরি গিয়ে ইয়ান অইয়্যে দে বুরহানে রব। ইউসুফ আলাইহিস সালামে চিন্তা গরের, আঁই যেই ঘরত লালন পালন অইলাম, যার আতত বড় অইলাম, যিবায় আঁরে লালন পালন গইল্যো, যার ঘরত তাহির এই ঘরর মালকিন, যেই দেশত তাহির এই দেশর রাজার ইস্তিরি, আঁরে যেত্তে গুনার প্রস্তাব দিয়ে, আঁত্তুন আর হনো মিক্কা যাইবার জাগা নাই। অন্তত বইস্যি দে ইয়ত্তুন দরজা ফইয্যন্ত দুঁর মারানোর শক্তি তো আঁত্তুন আছে। এদ্দুর আছে তো না নে? মানে আঁই যিয়ত বইস্যি, ইয়ত্তুন দুঁর মারিয়েরে রাস্তা ফইয্যন্ত যঅনর শক্তি এন তো আঁত্তুন আছে। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম জাগা যিয়ানত বইস্যে ইয়ত্তুন দুঁর মাইরকে দরজা ফইয্যন্ত, বন্দার চেষ্টা শেষ। والذين جاهدوا فينا لنهدينهم, লামে তাকিদ বা নুনে তাকিদ সকিলা। আল্লাহ হঅদ্দে, অ বন্দা, তোঁয়ার হাম অইয়্যে দে, আঁই আঁর মিক্কা আইবল্লাই মুজাহাদা গরো, চেষ্টা গরো। মুজাহাদা গরন মানি اختيار المشقة بامتثال أوامر الله واجتناب عن نواهيه। মুজাহাদা গরন মানি আল্লার হুকুম মানিবল্লাই প্রস্তুত তাহন, আল্লার নিষিদ্ধ বস্তুত্তুন বাঁচিবল্লাই নিজরে প্রস্তুত গরন। মুজাহাদার মানি ইয়ান। মুজাহাদা মানি, যেত্তে ইউসুফ আলাইহিস সালামে চেষ্টা গরি গিয়ে দরজা ফইয্যন্ত আইস্যে, সমস্ত দরজা বেগ্গিন আল্লায় চাবিবিহীন তালা সহ খুলি দিয়ে। সুবহানাল্লাহ। কি ফা গিয়ে দে? চেষ্টা হঅ না, কি ফা গিয়ে দে? তুই ভিতরে চেষ্টা গরি গরি বাইস্যে, ইন আঁই ফুনির, তা সাতজনত বইতে কি হঅদ্দে, ন ফারির দে, গুনাত্তু বাঁচি ন ফারির দে। চাই চাই হইদ্দে, ন ফারির দে, গুনাত্তু বাঁচি। তাই বাঁচি থাইবো নাকি? চেষ্টা তো গরা ফরিবো। এন হইলে বউত কে হইবো দে, হঅদ্দে হুজুর, এ জমানাত ইন সম্ভব না। এইল্লা হুজুর উগ্গুয়া বলে ওয়াজ গরি দে, যুবক অলরে, ও তোঁয়ারা গুনাত্তুন বাঁচিয়েরে চলো, গুনা ন গরিগিয়ো। হঅদ্দে হুজুর, ইন সম্ভব নাকি? এন ওয়াজ গইল্লে অইবো না? ও কে সম্ভব কেন অইতো? ও কেনে সম্ভব আঁরারে বুঝাই দিয়ো। তো হুজুর ইবা হঅদ্দে, ইয়ত এক গলস ফানি আছে they in লই, ইয়ত্তুন আঁডি আঁডি সাধনপুর মাদ্রাসা ফইয্যন্ত যাবি। যাবি দে আঁসা রাস্তা বাই যাইবার সতি এদর উদর চাইত থাইতি ন। যদি ফানি ইন এদ্দুর ফইয্যন্ত লই যাইয়স, ইক্যা ইক্যা চঅন ছাড়া, শুধু ফানি উজু চাই যাবি। যদি যাইয়েরে আবার আইত ফারিগিয়স তইলে আইয়নর সাথে সাথে তরে 10,000 টিঁয়া ফুরস্কার দিয়ুম। আর যদি ডানে বামে চাইয়স, তইলে তর ফোঁয়ারে আরো দুয়া মানুষ দিয়ুম। মুটা মুটা মিক্কা চেয়ার কোচর ড্রাইভার না। উন উগ্গুয়ার আতত থাইবো দে জুতা আর উগ্গুয়ার আতত থাইবো দে ঝাঁডা। যদি তুই ডান মিক্কা চাইয়স, ঝাঁডার বাড়ি হাবি, বাম মিক্কা চাইলে জুতার বাড়ি হাবি। ফারিবি নি চা? হঅদ্দে 10,000 টিঁয়া দিবা দে, হঅদ্দে। ইক্যা ইক্যা চাই ন ফারিগিয়ুম না, হঅদ্দে না। ফারিগিয়ুম। তুই চিন্তা গর দে, 10,000 টিঁয়া তো বউত টিঁয়া, আঁই এদুন টিঁয়া হঁত্তে হামাই। তইলে চল। এবার মানুষ দুয়া দুইটা হাতি দিয়ে, ইতে গেলাস লইয়েরে যার। এনে গেলাস উজু চাই চাই যারগই। ইন্দি মাইয়াফোয়া আঁডের, ইন্দি গান মাতের, ইন্দি খেলা চলের, ইন্দি কক খেলা, ইন্দি ব্যাডমিন্টন, ইন্দি ছক্কা খেলা। হত মানে হত কিছু চলের দুনিয়াত। না, এ বেচারা। ইতে ইক্যুও ন চায়, ইক্যুও ন চায়। কিয়া ইতে জানে দে, ইক্যা চাইলে মাত্র ঝাঁডার বাড়ি, ইক্যা চাইলে মাত্র জুতার বাড়ি। এই ডরে ইতে হঅদ্দে এইল্লা দুয়ানর সামনে মারিবো দে, অই যিয়ত চঅ সিয়ত মারিবো দে রে, দুয়ানর সামনে চাইলে দুয়ানর সামনে মারিবো। এব্বা আর হনো মিক্কা ন চাই, এক্কু ফানি উজু চাই চাইয়েরে সাধনপুর মাদ্রাসাত গিয়ে জমহুরিয়াত। এত্তো আবার আইগি। আর 10,000 টিঁয়া দঅ। আর 10,000 টিঁয়া তো ফাবি, ইয়ান ঠিক আছে। ইয়ার আগে দি আরেক্কান প্রশ্নর উত্তর দে। তুই যে একটু আগে হলি, এই জমানার মইধ্যে গুনাত্তুন বাঁচি চলিত ন ফারে, কিয়ল্লা হলি দে? কিয়ল্লা হলি দে? ইয়া কেনে তুই ইক্যা ইক্যা ন চাইয়েরে যাইত ফাইল্লি? হঅদ্দে ইক্যা চাইলে তো ঝাঁডার বাড়ি, ইক্যা চাইলে তো জুতার বাড়ি, এই ডর ইয়ানে। আর 10,000 টিঁয়ার ফুরস্কারর আশায় ডেনে বামে ন চাইয়েরে, এত্তুন আঁডি আঁডিয়েরে সাধনপুর ফইয্যন্ত গেইয়ে গই দে। হুজুর ইবা হদ্দে অবশ্যই আল্লায় জাহান্নামত্তুন গলিত সীসা গরম গরি আনি চোগত মইধ্যে ঢালি দিবো দে ডর ইয়ান যদি তত্তুন তাহে দে অয়, আর চোগ ইবারে যদি হেফাজত গরি গিয়স অয়, জন্নতর নিয়ামত দিবো দে ইয়ানর আশা যদি তত্তুন তাহে, অবশ্যই তুই গুনাত্তুন বাঁচিয়েরে চলিত ফারিবি। আগে ইয়ান মানি ল। এডে দুনিয়ার মইধ্যে ঝাঁডা অদ্দে জুতার বাড়িরে ডরাইলে, আর জাহান্নামর গলিত সীসা চোগত মইধ্যে ঢালি দিবো হদ্দে ইয়ানরে কেনে ডরাইলে? বন্দায় যেঁত্তে চেষ্টা গরে অবশ্যই গুনাত্তুন বাঁচিত্তারে। গুনাত্তুন যদি বাইচ্চে দে অয় ইবা আল্লার ওলি, এডে হনো সন্দেহ নাই। আঁর হতা নয়, আল্লাহ পাকে বয়ান ফরমার, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون الذين آمنوا وكانوا يتقون। যারা আল্লার ওলি, ইতারাত্তুন হনো ডর নাই, হনো টেনশন নাই। এডে দুয়া শব্দ, উগ্গা অইয়্যে দে খৌফ আর উগ্গা অইয়্যে দে হুজন। খৌফ মানি সামনর জীবনত হনো ডর নাই। হুজন মানি রাহি যাদ্দে ইন লই হনো পেরেশানি নাই। ইয়ে তো আঁরাত্তুন দুনু মিক্কা ডর। দুনিয়ার মইধ্যে ধন সম্পদ, জাগা জবিন, ব্যবসা বাণিজ্য ইন এমন ভাবে ছেদের বেদের গরি ফেলাইয়্যে দে, ডেইলে চইলে খিচড়ি বানাই ফেলাইয়্যে দে, ইন রাহিয়েরে যাইদ্দে পেরেশানি, অত অত ফোয়ালে লডনে নাকি আঁই যঅনর ফর আবার মারামারি দের। আবার ইন জুরাইতে জুরাইতে আঁই আখেরাতর হতা ফরাই গেইয়্যি গই দে, যাইদ্দে এডেও ডর লাগের। আঁত্তুন ভবিষ্যৎ জীবনত ডরও আছে, আবার রাহি যাইদ্দে ইন লই পেরেশানিও আছে। যারা প্রকৃত আল্লার ওলি, ইতারাল্লাই সামনর জীবনত হনো ডর নাই, ইতারা রাহি যাদ্দে ইন লইয়েরে হনো পেরেশান নাই। لا خوف عليهم ولا هم يحزنون। কিয়া? হদ্দে ইতারা ফুরা জিন্দেগিয়ান আল্লার হুকুম পালনে, নবীর আদর্শ বাস্তবায়নে যেঁত্তে উৎসর্গ গরি দিয়ে, ইতারা যেঁত্তে আল্লার হতা মজিন চইল্যে, তো আল্লার এডে যাইতে আর ডর কি? ফোয়া যিবা সবক শিকে, ইবা মাদ্রাসাত যাইতে ন ডরায়। ফোয়া যিবা গেরাজিত ন তাহে, ইবা মাদ্রাসাত যাইতে ন ডরায়। মানুষ যিবা ভোটর আগে চেয়ারম্যানর ফক্কে পোস্টার লাগাইয়্যে, চেয়ারম্যান নির্বাচিত অনর ফর ইবা ইউনিয়ন পরিষদত যাইতে ডরায় নে? ন মাতো। কিয়ল্লা ডরাইবো? চেয়ারম্যান ইবা অইবার আগদি ভোটত থিয়াইয়্যে দে ইয়া, ইতে পোস্টার ছাপাইয়্যে, পোস্টার লাগাইয়্যে, আত মাইক লইয়্যে, ফারায় ফারায় মিটিং গরিয়্যে, ইতে মাইনষরে এক যা ইবার গুণগান গাইয়্যে, ফুলর মতো ফবিত্র, এন তেন হত কিছু হইয়্যে, উড়াই ফেলাইয়্যে গুরা ফারা হবর গরিয়্যে। এবার যেঁত্তে চেয়ারম্যান অই গিয়্যই, ইতে এনে যাদ্দে, কুট-টুট গাত দিয়েরে এনে সিনা খুলি আঁডের দিক্কে। একজনে হদ্দে উডা ইতে এন গরি কেন ইউনিয়ন পরিষদত যার, ন হইস উডা ইতে বউত হষ্ট গরি চেয়ারম্যানর ফক্কে। চেয়ারম্যানও ভালা মানুষ অইলে এরি, উপকারর হতা মনত রাইলে এরি, ইতারে দেহনর সাথে সাথে এনে ডাহ দিবো, ও গরাইবো, ও গরাই, আইস্যন যে বাপ্পিয়া, আয়, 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 ডাহ দিবো। বইয়েরে ইতারে আবার চা নাস্তা হাবাইবো। বউত হষ্ট গরি গিয়স, তোরার হষ্ট সফল অইয়্যে, উডা আল্লায় আঁরে চেয়ারম্যান বানাইয়্যে। তইলে মানুষ যিবা ভোটর আগে, ইলেকশনর আগে চেয়ারম্যানর ফক্কে, এমপির ফক্কে হাজ গরে, এমপির পোস্টার লাগায়, এমপির পাবলিসিটি গরে, ইবা এমপি নির্বাচিত অনর ফরে এমপির হাঁছে যাইতে ন ডরায়। যারা প্রকৃত আল্লার ওলি, দুনিয়ার মইধ্যে আল্লার হুকুম মানিয়েরে চইল্যে, ইতারাও মিত্যু যিয়ান আছে ইয়ানরে ন ডরায়। ইতারার বেফারে আল্লার পয়গাম্বরে হইয়্যে দে এরি, তুহফাতুল মুমিনিল মউত। মিত্যু যিয়ান আছে ইয়ান ইতারাল্লাই বুলি উপহার স্বরূপ। ইতারা মউতরে ন ডরায়। ইতারা আগেবারে প্রস্তুত তাহে দে। ইয়া পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, যেই রমজানত মইধ্যে জুমাবারে এন্তেকাল অইবো, আল্লাহু আকবার, এই রমজানর জুমাবারর আগে অইতে সুন্দর গরি চুল-টুল হাডি, মুছ-টুছ ছাডি, সুন্দর হঅর-চুয়র গাত দি, এমন ভাবে প্রস্তুতি গ্রহণ গরিগ্যে দে, ইয়ার 3-4 দিন আগে অইতে শুধু এক যা ফরাত আছে, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحتِ جاں طلبم وز پیِ جاناں بروم، راحتِ جاں طلبم وز پیِ جاناں بروم۔ খাঁচার ভিতর বন্দি পাখি যেভাবে নাকি উড়াল দিতো চায়, যারা প্রকৃত আল্লাহর ওলি, মৃত্যুর আগ মুহূর্তে তারা সেভাবে আল্লাহর হাছে যাইবল্লাই ছটফট গরে, সুবহানাল্লাহ। خرم آن روز کزین منزل ویراں بروم، خرم آن روز کزین منزل ویراں بروم، راحتِ جاں طلبم وز پیِ جاناں بروم، راحتِ جاں طلبم وز پیِ جاناں بروم۔ ইতারাত্তুন যাইতে ডর ন লাগের, যাইবল্লাই আরো ছুট গরের। কিয়া? ইতারার জীবনান তো আল্লাহর হুকুম মানানির মইধ্যে গেইয়ে, তো ডর কিয়র আর? এইল্লে পটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি এন্তেকালর আগ মুহূর্তে হুজুররে একজনে যাইয়েরে হদ্দে, হুজুর, এহন তো একেবারে শেষ অবস্থা, অনত্তুন কেন লাগের? আল্লাহু আকবার, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তুন এহন বেশি ভালা লাগের। হদ্দে কিয়া হুজুর? হদ্দে এতদিন আছিলাম দে বেগ্গিন ফরিয়ার বাড়ি, ফরিয়ার ঘর। ইয়া যাইয়্যুম দে নিজর বাড়ি, নিজর ঘরত। সুবহানাল্লাহ। হতা ইয়ান এন আইবো নাকি? এত সহজে আইবো নাকি মুখদি হতা ইয়ান? হতিক্কিন মুজাহাদা গরা ফরিবো, হতিক্কিন চেষ্টা গরা ফরিবো, হতিক্কিন নিজর দিলরে এভাবে মজবুতির সহিত বাঁধি লওয়া ফরিবো। ইন আঁই তো ন হইতে কিন্তু সম্ভব ন। الذين آمنوا وكانوا يتقون। যারা প্রকৃত আল্লাহর ওলি, ইতারা অইয়্যে দে নাফরমানি, গুনাহ যিন আছে ইনরে তিয়াগ গরে, গুনাহ ন গরে। ইতারা জিন্দেগিত গুনাহ গরিত ন ফারে। গুনাহ গরে দুন আল্লাহর ওলি অইত ন ফারে। এতল্লা আউলিয়ায়ে কেরামর সর্বপ্রথম আদর্শ অইয়্যে দে, ইতারা নিজর জীবনান গুনাহমুক্তভাবে গঠন গরি গিয়ে। আঁরাত্তুনও আউলিয়ায়ে কেরাম যদি, ওলি যদি মানিদ্দে অয়, ওলি মানন মানি কি? হ্যাঁ? আঁরার দেশর মইধ্যে ইন লইয়েরে মারামারি হইয়্যে। হদ্দে ওলি ন মানে। ওলি মাননর অর্থ কি? হঅ চাই ভাই, আর এক্কা গরি, আঁই ন জানি দে। হঅ চাই? ওলি মানন মানি অইয়্যে দে চাইরগান হাম গরন, হঅ চাই বা, হবান হাম? এই চাইরগান হাম ওলি সম্পর্কে যারাত্তুন তাইবো ইতারা বেগ্গুন ওলি মানে। ওলি মানন মানি এডে ওলির মাজারত যাইয়েরে নাচন নয়। ওলি মানন মানি ওলির মাজারত মইধ্যে যাইয়েরে নাচ গান গরন নয়। ওলি মানন মানি কি? 1 নম্বর ওলি মানন মানি ইতারারে অন্তরে মহব্বত গরন। 2 নম্বর ওলি মানন মানি তারার নাম্মান সম্মানর সহিত লন। 3 নম্বর ওলি মানন মানি তারা যেভাবে দুনিয়ার মইধ্যে নিজরে আল্লাহর হুকুম মানিবল্লাই উৎসর্গ গরি দিয়ে, তারার দেহাই দেহাই তারার জীবন অনুযায়ী নিজেও এভাবে আল্লাহরে মানিবল্লাই প্রস্তুত তাহন। 4 নম্বর ওলি মানন মানি আউলিয়ায়ে কেরামর কবরর মইধ্যে জিয়ারত গরা ইবা, কিন্তু চাইয়ো জিয়ারত গরাইত ফারিবা দে, এত্তুন কিছু খুঁজিত ফাইত্যা ন। উগ্গুয়া অইয়্যে দে জিয়ারত গরন, যাইয়েরে কিছু ফরন, ইতারার নাম্মান উছিলা দিয়েরে আল্লাহর হাছে দোয়া গরন। বেশ কম আছে। উগ্গুয়া অইয়্যে দে ইতারাত্তুন ডাইরেক্ট তুয়ন, আর উগ্গুয়া অইয়্যে দে ইতারার নামর উছিলা দিয়েরে আল্লাহর হাছে তুয়ন। হতা দুয়া দুই ডইল্যা। উগ্গুয়া অইয়্যে দে বাঁচিবল্লাই হঅন, আর উগ্গুয়া অইয়্যে দে হাইবল্লাই বাঁচন, বেশ কম নাই? ইয়ারা বেগ্গুন হাইবল্লাই বাঁচিদ্দে, বাঁচিবল্লাই হাইদ্দে ন। বেশ কম আছে। এতল্লা হানা হইলে মত্তর ফানা। ইন হালাল নে, হারাম নে, কিচ্ছু ন চায় দে। হদ্দে আরি নাকি? গরু গুস্ত না? হদ্দে, তো ফুরাই গিয়ে তো। হডিয়ার গরু ইবা হঅ আগে দি তুই। বিরিশ গরু নে নাকি এই বলদ গরু, হডিয়ার, হদ্দে সাদা বলদ। হডিয়ার হইতে হদ্দে ইন্ডিয়ান, হদ্দে গম অইয়্যে। ইতারা এনো মার অংশ অইরে ন হাইবো, গুমুত সাফ গরি আঁরারে দিবো, আঁরা গুস্ত হই হাবি লইবো। অসুবিধা নাই। উনরে তো আল্লাহ এনো রাইক্কে দিয়ে ন আল্লাহ। তারা এনে গুমুত সাফ গরিয়েরে ফালি তুলিয়েরে আঁরারে দি ফেলাইস নি, মার অংশ হই ন হাইস, আঁরা হাই ফেলাই মজা গরিয়েরে। হানা অইলে অইয়ে শুধু আর হালাল হারামি চার না। হদি হারাম হদ্দে মলইয়ালি গলাত বাজি গিয়ে নিকি হারাম বুলি, কেনে? বেশ কম আছে, উগ্গা অইয়ে দে হাইবল্লাই বাচন, আর উগ্গা বাচিবল্লাই হন, বেশ কম আছে। অনর জীবন সফল অইবো দে হঁত্তে, বাচিবল্লাই হাইলে, হাইবল্লাই বাচিলে ন। হাইবল্লাই বাচিলে ন। যারা প্রকৃত আল্লাহর ওলি, ইতারার ফুরা জীবনিয়ান উৎসর্গ গরি দিয়ে দে আল্লাহরে মানিয়েরে। তো তুঁই যদি ওলি মানত দই, ইতারার মতো গরি তুঁইও আল্লাহর লাই বুলি নিজর জীবন উৎসর্গ গরি। তুঁই না ওলি মানানি বুলি। 2 নম্বরর মইধ্যে আউলিয়ায়ে কেরাম অলর লয় বেয়াদবিমূলক হনো আচরণ ন গরিবা। কিয়া? আল্লাহ পাক রব্বুল আলামিন দুই প্রকারর অফরাধর শাস্তি দুনিয়ার মইধ্যে দে। আখেরাতত তো আছে দে আছে। দুনিয়ার মইধ্যে আল্লাহ দুই প্রকারর অফরাধর শাস্তি দুনিয়াতও দিবো। আখেরাতর কিন্তু মেরি বেড আছে, এডে যে বেশ্যতি ফিডত তেল মাজি যা ফরিবো, ঠিক আছে। দুনিয়াত তো দিবো দে। হয়তো দুনিয়াত কিয়ল্লাই দের আবার আখেরাতত দিলে, দুনিয়াত দিবো দে যাতে গরি সারা পৃথিবীর মানুষ এত্তুন শিক্ষা অর্জন গরিত ফারে। দুইয়ান অফরাধ, অমার্জনীয় অফরাধ, দুনিয়াতেই শাস্তি দিবো আল্লাহ। 1 নম্বর, যারা মা বাফর লয় বেয়াদবি গরে, মা বাফর লয় বেয়াদবি গরন, ইয়ান এত বড় অফরাধ, শাস্তি দুনিয়ার মইধ্যে দিবো। 2 নম্বর, যারা হক্কানি ওলামায়ে কেরাম, আউলিয়ায়ে কেরাম অলর লয় বেয়াদবি গরে, ও ভাই, পরিস্থিতি বেশি নাজুক, পরিস্থিতি বেশি হারাপ। সারা পৃথিবীর সমস্ত বেঈমান, সারা পৃথিবীর সমস্ত বামপন্থী পত্রিকা, সমস্ত বামপন্থী মিডিয়া, সারা দুনিয়ার মানুষ অলর হাছে এই সংবাদ প্রচার গরের, ভিত্তিহীন সংবাদ প্রচারর মাধ্যমে সামান্য তালরে তিল বানাই, একরে উনিশ বানাইয়েরে সাধারণ মানুষ অলর দিলত ওলামায়ে কেরামর প্রতি বিদ্বেষ সৃষ্টি গরের, ওলামায়ে কেরামর প্রতি বিদ্বেষ সৃষ্টি গরের, আউলিয়ায়ে কেরাম অলর প্রতি বিদ্বেষ সৃষ্টি গরের। কিয়া? ইতারা জানে দে, যেই ওলামায়ে কেরামের তত্ত্বাবধানে এই সাধারণ মুসলমান অলে 200 বছরর ইংরেজ সরকাররে বিতাড়িত গরি গিয়ে, এই মানুষউন যদি আলেম অলর ফোঁয়ারে বেশাবেশি তাহে দে অয়, তইলে সারা পৃথিবীর মইধ্যে বেঈমানর রাজত্ব কায়েম ন অইবো? ইতারা জানে, আঁরার দেশত এক্কান হতা আছে, যার বউরে কুঁইরে হঁরাইয়ে ইতে, এই মুরব্বি অল ফিছদি আছে, ইতারা হইত ফারিবো, গুরা বউঅল ন বুঝর দিয়া। ও যার বউরে কুঁইরে হঁরাইয়ে ইতে, এই তো ঢেঁই দেইলে ডরায়। কিয়া? ঢেঁই ইবা তো কুঁইরার ডইল্যা দে। তো ইতার বাফরে যেত্তে কুঁইরে হঁরাইয়ে ইতে ঢেঁই দেইলে কুঁইরার না লাগে দে ডরায়। তো যে সমস্ত বেঈমান অলে শোচনীয়ভাবে 200 বছর পর্যন্ত, 250 বছর পর্যন্ত রাজত্ব গরিয়েরে সমস্ত প্রশাসন তারার পক্ষে, মিডিয়া তারার পক্ষে, সংবাদকর্মী তারার পক্ষে, বিচার বিভাগ তারার পক্ষে, আইন আদালত তারার পক্ষে, সারা পৃথিবীর মইধ্যে ব্রিটিশ অলে যে এক রাজত্ব শুরু গরিগিল, এত বড় পাওয়ারফুল সরকার উনরে মুহূর্তর ভিতর বিতাড়িত গরি দিয়ে দে সাধারণ হদুন মানুষ, হার তত্ত্বাবধানে, হার নেতৃত্বে? হদুন দরবেশর নেতৃত্বে। কে সেই দরবেশ? সেই দরবেশর নাম সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কির খুলুসিয়ত। সেই দরবেশর নাম ফকিহুল আসর মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই। সেই দরবেশের নাম হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাই। সেই দরবেশের নাম শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহ আলাই। সেই দরবেশের নাম শাইখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই। সেই দরবেশের নাম হাফেজ জামিন শহীদ রহমতুল্লাহি আলাই। সেই দরবেশের নাম সৈয়দ আহমদ বেরলভী রহমতুল্লাহ আলাই। সেই দরবেশের নাম হযরত মাওলানা শাহ ইসমাইল শহীদ রহমতুল্লাহি আলাই সহ অসংখ্য উলামায়ে দেওবন্দের সেই নেগেরান এবং তত্ত্বাবধানে সাধারণ মানুষ যুবক অইতে, বৃদ্ধ অইতে, বেগ্গুন যেত্তে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভির ফতোয়ার উঅর ভিত্তি গরি ইংরেজর বিরুদ্ধে ঝাঁপাই পড়িগে। 200 বছরর সরকার, সব কিছু তারার অনুকূলে থাকা সত্ত্বেও বেক্কিন রাহিয়েরে পলায়ন গইত্তে বাইধ্য। ইতারা জানে, সাধারণ মানুষ যতদিন আলেম অলর তত্ত্বাবধানে থাইবো, বেঈমান অলর রাজ হনোদিন পৃথিবীত কায়েম ন অইবো। তহন গরিবো কি? আগদি মুসলমান অলর ভিতর আলেম অলর প্রতি বিদ্বেষ ইয়ান ঢুকাই দিবো। কেনগরি ঢুকাইবো? প্রাথমিকভাবে তারা পদক্ষেপ লইল দে, জাগায় জাগায় তারা বোমাবাজি গরি উলামায়ে কেরাম অলরে বোমাবাজ বানাই দিবো, জঙ্গিবাদ বানাই দিবো। তারা সফল ন অয়, মিডিয়া, আধুনিক যন্ত্রপাতিয়ে ইতারারে সফল অইতো ন দে। জাগায় জাগায় বোমাবাজ ধরা হার, একজনও মাদ্রাসা ফড়ুয়া নয়। একজনও মাদ্রাসা ফড়ুয়া নয়। ইয়ান হাবাই ন ফারো। তো ফরদি কি গরিগে, আর উগ্গুয়া কৌশলগতভাবে গরিগে দে, বিভিন্ন নাটক সিনেমার মইধ্যে ইতারা এনভাবে নাটক সিনেমা উন সাজার দে, অথবা সাজাই দি ইতারারে কিনিয়েরে এমনভাবে সাজাই দিয়ে দে, কি, যিবা নাকি রাষ্ট্রদ্রোহী আসামি, ইবার আকৃতি হইল্যা, এব্বে বরাবর হুজুর না। আর যিবা নাকি খুনির আসামি, ইবা হইল্যা এব্বে হুবহু আন না। ফড়িও দিয়ে ইতে মাথাত। নাটকত দেহার দে, জুব্বো আছে, আতত তসবিও আছে। পুলিশে টানি টানি লই যার গই, ফাঁসি দের। ইন কিয়ল্লা গরি কিন্তু এভাবে কিয়ল্লা সাজাইয়ে দে? নাটকর ভিতর রাষ্ট্রদ্রোহিতার লাই দাড়ির লাই কি সম্পর্ক? ফাগড়ির লাই কি সম্পর্ক? টুপির লাই কি সম্পর্ক? ইন বানাইয়ে দে হনে? কিয়ল্লা বানাইয়ে দে? চাই চাই এরা হাঁদর দে। এদিক্কিন নাফরমানি গরি আঁই হনোদিন আল্লার হাঁছে আত তুলি হাঁদিত ন জানি। বেঈমান অলে বানাইয়ে দে নাটক সিনেমা ইন চাই এরা হাঁদি। হইল্যা নিকৃষ্ট মানবে পরিণত অইয়্যি চঅ। কিয়ল্লা বানাইয়ে দে? হদ্দে ইন একমাত্র বানাইয়ে দে অনরে গুমরা গরি ন ফারিবো। কিন্তু অনর আত ধরি ধরি আঁডের দে ছোড ফুয়া যিবা আছে, ইতার দিলত ছোড বেলার মইধ্যে ঘৃণা সৃষ্টি গরের দে। কি হঅর দে? ইতে দেহের মানুষ উগ্গুয়ারে ধরি ধরি লই যার গই। বাফত্তুন প্রশ্ন গরে, গুরা ফুয়ার হাম অইয়ে দে বেশি প্রশ্ন গরন। ইতে যিয়ানে ফুছার লইবো। উগ্গুয়া ফাইক দিলে, এইটা কি? ফুছার লইবো। এইটা ফাকি। এখানে কেন বসছে? এমনে বসছে। এমনে কেন বসছে? ইতে তো মাথাত থাইবো, গুরা ফুয়া দে। বাফত্তুন প্রশ্ন গরিবো, "আব্বু, ইবা হন?" এনগরি পুলিশে টানি লই যার গই দে। হদ্দে ইন এনে বানাই দিবি। ইতে চার। ইতে আফসোস গরে, পুলিশে লই যার গই, মারি গেলি। তারফর দিন যেত্তে ফুয়া ইবা বাফর আত ধরি ধরি আঁডের, ইন্দি যেত্তে আতিক্কে হুজুর আঁডি যার, ইতে বাফর ফিছদি যার গই। ডরাই গিয়ে দে। কিয়া ইতে গত হালিয়া দেইক্যে দে হুবহু হুজুরর নান লেবাস, হুজুরর নান পোশাকে একজনরে মারি ফেলি। দেইক্যে মাত্র ডরে ধরি গিয়ে। ডর ইবা ধরি গিয়ে, বাফে যেত্তে আর হুজুররে সালাম দিয়ে, ইতে আবার প্রশ্ন করে, "আপনি ওকে কেন সালাম দিছেন?" হদ্দে, "এটা আমাদের বড় হুজুর না?" তো বড় হুজুর হলে বড় হুজুর এটা ওই আসামির মতো পোশাক কেন পরছে? দেখিয়ে নি? لباس خضر میں ہزاروں رہزن بھی رہتے ہیں، اگر دنیا میں رہنا ہو تو کچھ پہچان پیدا کر۔ ইকবালে হদ্দে, দুনিয়াত যদি চলাফিরা গইত্তো মনে হইলে, কিছু পরিচিতি, কিছু আকল, বিবেক, বুদ্ধি দিয়েরে কিছু চিনিবার মেজাজ ইয়ান আগে নিজর ভিতর ফিট গরো। অনরে কিচ্ছু গরি ন ফারিবো। অনত্তুন আঁই মাইন্যুম, অনত্তুন হাজারো আন্তরিকতা আছে, মায়া মুহাব্বত আছে আলেম অলর প্রতি। কিন্তু যেই চ্যানেল অনর ঘরর মইধ্যে নিয়মিত ছাড়ি দিয়ন, ইন চাই চাই অনর ঘরত্তুন আলেম বিদ্বেষী তৈরি অইবো দে, আগামী 5 বছর ফরে চাইয়ো। এতাল্লা বেঈমান অলে বারবার সারা পৃথিবীর মইধ্যে প্রচার গরের মানুষ অলরে কিভাবে আলেম বিদ্বেষী বানাইবো, কিভাবে মানুষ অলরে আলেম অলত্তুন দূরে সরাইবো। এতাল্লা ইতারা এহন আরো সুযোগ ফাইয়্যে, ধর্ম যদি শিকা ফরে, ফেসবুকত্তুন শিকো, গুগলত সার্চ মারিয়েরে শিকো। আলেম কিয়ল্লা লাগের, ধর্ম শিকা ফইল্লে ফেসবুক, ইউটিউবত্তুন শিকো, আলেম ন লাইবো, আলেম ন লাইবো। কিয়া? ইতারা জানে দে, হক্কানি উলামায়ে কেরামর তত্ত্বাবধানে যদি সাধারণ মানুষ থাহে, বেঈমান কাফের অলর স্বপ্ন হনোদিন বাস্তবায়ন ন অইবো। ইতারা জানে দে, আগে অইতে ইতিহাস এইল্লা আছে দে, 200 বছরর ইংরেজ সরকাররে পলায়ন গরিবল্লা বাধ্য গরি গিয়ে দে, ইন বেগ্গিনর উপলব্ধি গরি ইতারা জাগায় জাগায় এহন আলেম বিদ্বেষী তৈরি গরে। এতল্লা খবরদার, আঁরা উলামায়ে কেরামের মর্যাদা ইয়ানও জরুরি, আলেম অলর মর্যাদা ইয়ানও জরুরি, আউলিয়ায়ে কেরামের মর্যাদা অক্ষুণ্ণ অবস্থার মধ্যে রাহন ইয়ানও আঁরাল্লা বুলি ফরজ। যে দুইয়ান অপরাধর শাস্তি দুনিয়াত দিবো, এক্কান যারা মা বাফল্লা বেয়াদবি গরে, শাস্তি দুনিয়াত দিবো, আর এক্কান যারা হক্কানি উলামায়ে কেরামল্লা বেয়াদবি গরে, শাস্তি দুনিয়াত হামাহা দিবো। এতল্লা হনোদিন নিজেও, আঁরা বউত মাইনষে হয় দে, হয়তো অলি ন মানে। অলি মানন মানে কি? অলি মাননর মানির অর্থ গরি গেলাম দে চাইরগান। অলি মানন মানে ইতারার নাম্মান শ্রদ্ধার সহিত স্মরণ গরিবান। বড় পীর আব্দুল কাদের জিলানী এন ন হইবান। হযরত বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি হইবান। ইয়ান অইলদে আদব। খাজা মঈনুদ্দিন চিশতি এন ন হইবান। খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহি আলাইহি। বাহাউদ্দিন নকশবন্দি এন ন হইবান। হযরত বাহাউদ্দিন নকশবন্দি রহমতুল্লাহি আলাইহি, শিহাবুদ্দিন সুহরাওয়ার্দী রহমতুল্লাহি আলাইহি, বায়েজিদ বুস্তামি রহমতুল্লাহি আলাইহি। এভাবে উগ্গা শেষদি রহমতুল্লাহ আলাইহি হইবা, শুরুদি উগ্গা হযরত হইবা। এইল্লা গরি যদি অনে নাম্মান উচ্চারণ গরি গিয়ন দে অয়, তইলে অলি চাইর ভাগর এক ভাগ অনে মানন। 2 নম্বর, ইতারা যেভাবে নিজর জীবন্নান আল্লাহ, আল্লাহর রসুলর হুকুম অনুযায়ী চলাইয়্যে, তুঁইও যদি এভাবে চইল্লো দে অয়, তুঁই অবশ্যই অলি মানো। 3 নম্বর, ইতারার কবরত মাজারত মইধ্যে জিয়ারত গরাইবা। আঁরা জিয়ারত মানা ন গরি। জিয়ারত মানা নাই, জিয়ারত গরাইবা, অসুবিধা নাই। 4 নম্বর, ইতারার নাম্মান উসিলা দি আল্লাহর হাঁছে দোয়া গরিবা। এই চাইর হাম যারা গরে, ইতারা বেগ্গুনে অলি মানে। অলি মানন মানে হামাহাই অলির মাজার ইয়ানরে আঁত্তুন গুনার কেন্দ্র বানা ফরিবো এন তো নয়। যদি বানাইয়্যি দে অয়, ও ভাই, এডে বাঁশখালী আদালতত হনো ইয়ানর বিচার ন অইবো, চিটাং আদালতর মইধ্যে হনো ইয়ানর বিচার ন অইবো, হাই কোর্টত ইয়ানর বিচার ন অইবো, ইয়ানর বিচার অইবো দে আল্লাহর আদালতত। এক ঢাকদি নিজেও গুনা গইল্লে, 2 নম্বরত আল্লাহর উগ্গা হক্কানি অলির মাজাররে তুঁই গুনার কেন্দ্র বানাইলে। প্রশ্রয় দিয়ে দে উন অপরাধী, গরিয়ে দে উন অপরাধী। এতল্লা আঁরা বেগ্গুনরে আউলিয়ায়ে কেরামর আজমত শ্রদ্ধা ভক্তি, উলামায়ে কেরামর আজমত শ্রদ্ধা ভক্তি, ইন রাহিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।